सबसे पहले जब ब्रिटिश का टाइम्स मार ब्रिटिश का टाइम से पहले एक एक माधव वर्मा करके एक राजा था वो राजा ने यहाँ पर आरगोल करके विलेज है माधवरम से नियर अबाउट 7 किलोमीटर यहाँ से भी नियर अबाउट 8 किलोमीटर होता है सो उस गांव में उसका जो किला था वो जो रहने का जगह वगैरह बना के वहाँ पर सैनिकों को रक्षा के लिए रखा है वो उसने इस एरिया को राजा का जैसा रह करके राजा ही था राजा रह करके उसका सैनिकों को वो रखते थे उसमें से कुछ सैनिकों को उस एरिया को देखभाल करने के लिए सैनिक का काम करने के लिए इस विलेज से कुछ आदमी उनका पास काम करते थे जब उनका पास काम करते थे उनका पालन पोषण करने के लिए उनका देखभाल के लिए कुछ जमीन वगैरह दे करके यहाँ पर घर वगैरह बना के उनको दिया था उस राजा ने सो जब से वो राजा ने बनाया उसका नाम से इस विलेज का नाम माधवरम करके रखा गया था सो जैसा होते होते कुछ दिन का बाद फिर अपना ब्रिटिश गवर्नमेंट में भी चलते रहे और उस टाइम पर यहाँ पर कुछ आदमी जो सैनिक था वो भी रिटायर होने के बाद जो राजा के पास फिर अपना इस गांव से फर्स्ट इंडियन आर्मी में भर्ती हुआ कुछ लोग वो इंडियन आर्मी में जाकर के फर्स्ट वर्ल्ड वॉर में जो काम किया था फर्स्ट वर्ल्ड वॉर में 90 जवान उस गांव से गए थे उसमें से एक आदमी शहीद हुआ सो एक आदमी शहीद होने के बाद उस टाइम पर जो ब्रिटिश रानी ने अपना माधवरम गांव में एक वॉर मेमोरियल सब बनाया एक छोटा सा उस वॉर मेमोरियल बनाने के बाद वो फिर दोबारा सेकेंड वर्ल्ड वॉर आया सो जब सेकेंड वर्ल्ड वॉर आया तो सेकेंड वर्ल्ड वॉर में नियर अबाउट 1010 आदमी तक उसमें पार्टिसिपेट किया पर उसमें से 11 आदमी शहीद हो गया सो उसके लिए भी उस टाइम पर एक वॉर मेमोरियल और बनाया था जो अभी आपने जो जहाँ पर देखा है वॉर मेमोरियल उस वॉर मेमोरियल का तकरीबन जहाँ एंट्रेंस है ना नीचे वो एंट्रेंस का पास ही रहते थे ये दोनों सो ऐसा रहते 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 जब 1935 और 1918 उस टाइम पर का तो सर फर्स्ट वर्ल्ड सेकंड वर्ल्ड सो उस टाइम का वो क्लाइमेट जैसा क्लाइमेट और धूप इसका वजह से वो कुछ खराब हो गया वो बैड कंडीशन में आ गया आने के बाद सो उसी गांव का एक लैंडलॉर्ड रोहिणम्मा करके वो उसने ये देख करके इसको हम ठीक से बनाएंगे बोल करके उसका उसका देख करके इस गांव का इज्जत के लिए उसने क्या कर दिया वो वॉर मेमोरियल बनाया बनाने के बाद फिर कुछ दिन के बाद एक सैनिक का स्टैचू लगाया सो उसने उसको अपना रोहिणम्मा ने काफ़ी उसका ऊपर ये लगा के उसको बनवाया था మెంటల్లీ ట్రై చేసి మామూలుగా ఎంతైనా సరే రన్నింగ్ పరిగెత్తి దీని గురించి అంత ఇంట్రెస్ట్ ఎక్కువండి ఆర్మీకి వెళ్ళాలని తప్ప వేరే జాబ్కి తక్కువ ఇప్పుడు మా డిఫెన్స్ నుంచి వచ్చి 11,50,000 సాగినండి మా ఊరు డెవలప్మెంట్ మా ఊరు డెవలప్మెంట్ ఎందుకంటే ఇంతమంది 1,180 మంది ఎక్స్ సర్వీస్మెన్ ఉన్నారండి 1,180 మంది ఎక్స్ సర్వీస్మెన్ ఆల్రెడీ ఇక్కడే ఉన్నారు కొంతమంది సెటిల్మెంట్ ఏంటంటే గూడూరులో కొంతమంది ఉంటారు అలాగే రాజమండ్రి డ్యూటీల గురించి వెళ్ళి ఉంటారు మిగతా అంతా 1,180 మంది ఎక్స్ సర్వీస్మెన్ ఉన్నారు సెకండ్లీ సర్వీస్లో ఇప్పుడు ఆన్ సర్వీస్లో దగ్గర దగ్గర 160 మంది ఇప్పుడు ఎనీ మంత్ ఇక్కడ మీకు సెలవులో దొరికేవాళ్ళు 4-5 ఉంటారండి సర్వీస్ చేసేవాళ్ళు ఇన్ఫామ్ చేసుకోవడానికైనా దేనికైనా సర్వీస్ చేసేవాళ్ళు ఉంటారు ఎప్పుడు సెలవులో ఉంటారు ఎక్కువగా సెలవులు వచ్చేది ఏంటంటే మా ఊళ్ళో అమ్మవారు జాతర జరుగుతుంది మార్చి నెలలో అప్పుడు ఎక్కువగా వస్తారండి ఇంచేదంటే అమ్మవారిని ఎక్కువగా పూజిస్తారు మా కోలరం ఆవిడ మీదే ఆధారంగా వెళ్ళిపోతారండి ఎవరు యాక్సిడెంట్లుగా ఎక్కువగా అవ్వలేదు చాలా బాగుందండి ఎప్పుడైనా సరే సెకండ్లీ వచ్చి ఏంటంటే మాకు డిఫెన్స్ మంత్రి మాణిక్యాలరావు గారు చాలా పూజ చేస్తున్నారు మాధవరాన్ని డెవలప్మెంట్ దత్తం చేసుకోవాలని ఎందుకంటే 11,50,000 అయితే మాకు మెయిన్ ఏంటంటే చెరువు చుట్టూ వాకింగ్ ట్రాక్ వాళ్ళు పరిగెత్తి ఇంప్రూవ్మెంట్ ట్రాక్ దాంట్లో ఫస్ట్ ఇది చేస్తున్నాను తర్వాత ఒక ఆడిటోరియం ఓన్లీ ఆర్మీకి ఏం సంబంధం కారీగోళ్ళు రూల్స్ అన్నీ కట్టిస్తున్నారు ఎక్కువ డెవలప్మెంట్ మా ఊరు ఏంటంటే మాణికల్ గారు చాలా ఇంప్రూవ్మెంట్ చేయాలని ఒక ప్రసిద్ధిగా ఆయన డ్యూటీలు ఉండగా చాలా గొప్పగా ఇవన్నీ చేయాలని చెప్పి చేస్తున్నారు అసోసియేషన్ ముందు నుంచి ఉందండి ఇక్కడ
57 కన్సల్మెంట్ ఉంటుంది. ఏంటి ఎక్కడికి వెళ్ళినా మాధవరం మిలిటరీ మాధవరం కూడా అయిపోయిందండి. ఇప్పుడు లెవెల్ చేసాం, అది కూడా చాలా ప్రసిద్ధి అయిపోయింది. మీరు ఎన్ని ఇయర్స్ నుంచి ప్రెసిడెంట్ ఉన్నారు ఈ అసోసియేషన్? మేము 2 ఇయర్స్, 2 సంవత్సరాలు. 2 సంవత్సరాలు అయింది. మీరు ఏ ఇయర్ లో రిటైర్ అయ్యారు? నేను 2008 అండి, 2008 పది 2008 జాయిన్, అదే డేటు రిటైర్మెంట్, అదే జాయిన్ రిటైర్మెంట్ అవుతాడు. ఫుల్ సర్వీస్ చేస్తే ఉద్యానంగా వచ్చేసిన వాళ్ళు 17 సంవత్సరాలు వచ్చేస్తూ ఉంటారు. వాళ్ళ ఏంటంటే అదే శ్రీలంక వారిలో అటెండ్ చేశానండి. 1 ఇయర్లో చాలా మా వారిని మాకు కమాండేషన్ కార్డు కూడా ఇచ్చారు. చీఫ్ ఆఫ్ ది ఆర్మీ స్టాఫ్ కమాండేషన్ కార్డు అని నాకు ఇచ్చారండి. దీనివల్ల అంటే ఇలాగ మామూలుగా వారిలో అటెండ్ చేసుకుంటే కొంతమందికి ఇస్తారండి, అలా దానివల్ల ఇచ్చారు. నాకు కూడా ఉందండి అది, దానివల్ల నాకు ప్రమోషన్ కూడా వచ్చింది లాస్ట్లో. ఆర్డినరీ క్యాప్టెన్గా రావడం కారణం ఏంటంటే శుభదారి నుంచి ఆర్డినరీ క్యాప్టెన్ అయ్యండి. ఏంటంటే అక్కడికి వెళ్ళిన తర్వాత సర్వీసింగ్ బట్టి కూడా వేస్తూ ఉంటాను. అసోసియేషన్లో ప్రస్తుతం జాయిన్ అయింది మా ఎక్స్ సర్వీస్మెన్ 1180 అండి. అసోసియేషన్లో వచ్చి ఇప్పుడు జాయిన్ ఆల్రెడీ మేము బుక్ ఓపెన్ చేసాం, అందులో వచ్చి 360 మంది దాకా ఆల్రెడీ ఇక్కడే ఉన్నారు. వాళ్ళంతా ఇక్కడే ఉన్నారు. కాకపోతే ఏంటంటే జాయింట్ డ్యూటీ తాడేపల్లిగూడెం, రాజమండ్రి, వైజాగ్, అటువంటి అంతా ఇక్కడ ఇన్ని హౌస్ కంటే ఇక్కడ ఉన్నాయండి. కాకపోతే ఏంటంటే డ్యూటీ ప్రారంభంగా వెళ్ళిపోయారు, మళ్ళీ రావచ్చు లేకపోతే అక్కడ సెటిల్మెంట్ అవ్వచ్చు. ఏంటంటే ఊరు అనేది మాధవరం, మాధవరం ఇక్కడి నుంచి వెళ్ళిన వాళ్ళే గుడంలో మ్యాక్సిమం దగ్గర దగ్గర 250 దాకా ఉంటారండి. ఇంచేదంటే జాబ్స్ బ్యాంకుల్లో అట్లా చాలామంది ఎక్స్ మిలిటరీ నుంచి వచ్చిన తర్వాత కూడా జాబ్కి వెళ్తారండి. బ్యాంకులో స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా, ఆంధ్ర బ్యాంక్ ఇందులో ఉన్నారండి. మా ఎక్స్ సర్వీస్మెన్ ఉన్నారు ఇందులో, అతను కూడా అసోసియేషన్ మెంబరే, కలగాని ప్రభాకర్ గారు అని, స్టేట్ బ్యాంక్ ఆఫ్ ఇండియాలో పనిచేస్తున్నారు. అతను కోసం ఏంటంటే వచ్చిన తోటి టెస్ట్ రాశారు, పాస్ అయ్యారు, క్లర్క్ అయ్యారు, ఇప్పుడు ఆయన చేస్తున్నాడు జాబ్ లేకుండా. ఇక్కడికి వచ్చి ఇంటికాడ ఎవరు మ్యాక్సిమం ఉండరండి, మ్యాక్సిమం దేని విధానికి జాబ్కి ట్రై చేస్తారు, ఇంటికో ఉంటారు. అదే ఊరి సెటర్లో తర్వాత పడాలను ఇవన్నీ జరిగినాయి కదండి. అప్పుడు ఏంటంటే అలౌడ్ చేశారు, ఆల్రెడీ సర్వీస్లో ఉన్నవాళ్ళు డిఫెన్స్కి వెళ్ళిపోతారండి. ఎక్కువగా కింద ఉన్న త్రివేండ్రంలో ఉన్న, ఎక్కడున్నా మణిపూర్లో ఉన్న, ఎక్కడున్నా ఏంటంటే ఎక్కువగా బార్డర్ పంపించేస్తారు. అప్పుడు ఈ ఎక్స్ సర్వీస్మెన్ సర్వీస్ ఉన్న వాళ్ళకి మీనింగ్ ఏంటంటే ఉమ్మర బాగా డౌన్ అయిన వాళ్ళకి పిలుస్తారు అక్కడికి. పిలిచినప్పుడు మనం కూడా రెడీ ఫర్ యాక్షన్, వెళ్ళాలి, వెళ్తాకి కూడా తయారండి. ఇంకేదండి మనం ఒక ఆర్మీలో చేసి వచ్చాం కాబట్టి దానివల్ల మన వెనకాడే పరిస్థితి లేకుండా వెళ్తాకి రెడీగా మేము కూడా అయ్యామండి. అంతా ఆ రోజుని మామూలుగా లెటర్ వచ్చింది ఇక్కడ నుంచి రిటర్న్ టు ఆర్మీ రిపోర్ట్ అని చెప్పారు వాళ్ళని, ఎవరిని సర్వీస్ ఉన్నవాళ్ళని లీవ్లో వచ్చిన వాళ్ళు. తర్వాత మేము కూడా రెడీ ఫర్ యాక్షన్లో ఏంటంటే అలా వచ్చారండి. మేము కార్గిల్ డేలో అప్పుడు జరిగినప్పుడు కూడా మేము అలాగే జరిగిందండి. మా వెనకాల కొంతమంది వచ్చి మామూలుగా వాళ్ళకి ఏంటంటే నెక్స్ట్ బై డ్యూటీ ట్యాక్లో డ్యూటీ ఇస్తారండి. వాళ్ళు డిఫెన్స్ గన్స్ గడ, రౌండ్ గడ, ఆటోమేటిక్గా డ్యూటీ ఇస్తారండి. మనం ఏంటంటే మనం కొంచెం బయట తిరిగాం కాబట్టి ఆ సర్వీసెస్లో ఉన్న వాళ్ళని ముందు పంపించి మనకి ఆడం బందోబస్తు వాళ్ళకి తుపాకీలు అవి ఇవి అడ్జస్ట్మెంట్ పంపుతూ ఉంటారు. అది ఇటువంటి వచ్చినప్పుడు తప్పనిసరిగా ఎక్స్ సర్వీస్మెన్ ఎంతమంది ఉన్నా పిలుస్తారు, తప్పనిసరిగా పిలిస్తే వెళ్ళాలండి. మన వెళ్ళకపోతే దాని విలువ ఉండదండి. మనం ఇంత సర్వీస్ చేసి వచ్చి అక్కడ ఈ మనం దానివల్లే కొంచెం ఉపయోగపడి ఉంటాం. అంచేత మనం వెళ్ళడం అనేది సాధారణంగా ఎవరు అనరు, అనకూడదు కూడా. అక్కడ నుంచి రిటైర్ అయింది, బాంబ్ బ్లాస్ట్ బొంబాయి అందులో పాల్గొన్నాం. భువనేశ్వర్ ముస్లిమ్స్ అందులో పనిచేశారు. భువనేశ్వర్ రోల్ మాది కమ్యూనికేషన్ రోల్స్, కమ్యూనికేషన్ డిప్లై చేయాలి. ఓకే, ఈ పోర్షన్ ఎక్కడ మూవ్ చేయాలి, ఎక్కడ ఉండాలి అనే దానికి మేము ప్రొటెక్షన్ ఇవ్వాలి. కమ్యూనికేషన్ అది ఉన్నది, ఇన్ఫెంట్రీ ఫైరింగ్ సైజ్ వాళ్ళు చూసుకున్నారు, ఆర్టిలరీ అన్నీ జరిగినాయి. కొంచెం మందికి దెబ్బలు కూడా జరిగినాయి. దెబ్బలు తగిన కుర్రోడు ఉన్నాడు ఇక్కడ, ఆ బ్లూ స్టార్లో దెబ్బలు తగిన కుర్రోడు ఇక్కడే ఉన్నాడు. ఇక్కడ బొంబాయి బ్లాస్ట్, బొంబాయి బ్లాస్ట్లో వచ్చి ఇదే సేమ్ కమ్యూనికేషన్ అక్కడ కూడా మేము మొత్తం డిప్లై చేసి ఎలా మూవ్ అవ్వాలనేది పెట్టుకోవడం. మన ప్రత్యక్షం మనకి నరకమే కనిపిస్తుంది. అయినా మన దేశం కోసమే మేము అక్కడ డ్యూటీ చేసాం, బాగా చేసాం, బాగా తిరిగి వచ్చాం.
అది మనం మాకందరికీ రక్షణ ఎవరంటే మా ఊరు పోలేరమ్మ తల్లి మా గ్రామ దేవత ఆవిడ వలనే మా ఊరు ఈ స్థాయిలో ఉందండి. ఫస్ట్ వరల్డ్ వార్ సెకండ్ వరల్డ్ వార్ మరణించిన వాళ్ళు అంటే ఆ స్థాయిలో అప్పట్లో ఇంత కమ్యూనికేషన్ లేదు, ఎంత టెక్నాలజీ మా గ్రామం తెలుగుతుంది. ఆవిడ స్థలం అండి మాధవరం పోలేరమ్మ తొడుకులమ్మ ఆవిడ చెప్పుకుంటుంది. ఆ దేవత పేరు ఎవరో చెప్పరు, ఇంతవరకు నేను చెప్పాను మాధవరం పోలేరమ్మ పోలేరమ్మ అమ్మవారు గ్రామ దేవత. అంటే ఇప్పుడు ఎక్స్పీరియన్స్ ఇదే ఉంటుంది, ఒక అవల్దారు చేయవలసిన డ్యూటీ. రాజస్థాన్లో బోర్డర్ కాచ్ ఒక నైట్ మూవ్ చేశాం, మూవ్ చేసిన టైంలో బోర్డర్ కాచ్ చేసి 3 కిలోమీటర్ వెళ్ళిపోయాం పాకిస్తాన్. 3 కిలోమీటర్ వెళ్ళిపోతే ఆ టైంలో ఎవరు లేరు నా వెనక, నేను వెహికల్ తీసుకుని వెళ్ళి వెళ్ళిపోయి మాకేదో పాయింట్ చెప్పారు. పాయింట్ టైం అక్కడ చేరుకోవాలి తిరిగి రావాలని పాయింట్స్ ఇచ్చారు. ఆ పాయింట్స్ రీచ్ అయ్యాం కానీ రిటర్న్ రావడానికి మార్గం తెలియదు. ఆ సమయంలో ఈ అమ్మవారిని తలుసుకున్న అమ్మ నన్ను వెనక్కి తీసుకెళ్ళు, నేను ముందుకు వచ్చేసానంటే ఆవిడే మళ్ళీ మార్గం చూపించింది, నన్ను పాయింట్ ఇచ్చిందని. అందుకే ఆ తల్లిని మేము తలుసుకునేది ఇది ఇన్సిడెంట్. ఉన్నదంటే మామూలుగా జరుగుతూనే ఉంటాయి, ఎన్ని దెబ్బలు తరుగుతూనే ఉంటాయి, వస్తాను ఉంటాయి, ఎన్నో జరిగిన ఇన్సిడెంట్. నాకు ఈ ఫైనల్ పోటీ ఇరుగుతుంది అక్కడ లద్దాఖ్లో ఉండగా పైన సీచెన్ తీలేసి పడిపోయాడు, జాయింట్స్ చేశారు, ఆపరేషన్ చేశారు. ఈ జాయింట్స్ అన్నీ పోయినాయి, 6 రోజులు ఐస్లో పురిగిపోయా. ఈ జాయింట్స్ చేశారు, నీ జాయింట్స్ బాగుంది, ఆరోగ్యం పర్వాలేదు, ఏమున్నా వేళ ఆర్మీ వల్ల మేము ఇలా ఉన్నాం, మాధవరం మా గ్రామం అంతా సురక్షితంగా ఉంది, సుభిక్షంగా ఉంది. గవర్నమెంట్ ఈ ఊరిని ప్రత్యేకత తీసుకుని ఒక టూరిస్ట్ ప్లేస్గా చేసి తయారు చేసి గవర్నమెంట్ ప్రపంచానికి సాటి చెప్పాలని మేము ప్రభుత్వాన్ని మీ ద్వారా ప్రభుత్వానికి తెలియపరచాలని కోరుకుంటున్నాం. అంతే, జై హింద్. మాది మాధవరం గ్రామం. నేను మిలిటరీలో 1980లో చేరాను. కాశ్మీరేనండి సార్, జమ్మూ కాశ్మీర్. జమ్మూ కాశ్మీర్లో 10 సంవత్సరాలు చేశాను. 10 ఇయర్స్ మిగతా వచ్చేసి పూనాలో 1 సంవత్సరంన్నర, హైదరాబాద్లో ఎక్కడ చేసి ఆపరేషన్ 84లో వచ్చేసి గోల్డెన్ టెంపుల్లో అటెండ్ చేస్తాను. అమృత్సర్ హర్మేందర్ సాఫ్ట్ ఇప్పుడు డబుల్ తగిలి ఓన్లీ అవ్వటం జరిగింది. అమృత్సర్లో అటెండ్ చేయడం జరిగింది. అక్కడ మా యూనిట్ మొత్తం అంతా కూడా అక్కడికి జాయిన్ చేయమని చెప్పేసి అక్కడికి వెళ్ళటం జరిగింది. అప్పుడు జరిగిన గొడవల్లో అతను ఎదురుగాడు, అది సాయంకాలం మాట కాలమే తగ్గింది. అలా రెండు గుళ్ళు తగ్గింది, రెండింటికి వాడు తీశారు, ఇంకా ఒకటి అలాగే ఉండిపోయింది. అంటే ఆ ఉన్న సిచ్యువేషన్ బట్టి బాగా దెబ్బలు తగిలిన వాళ్ళు ఎక్కువ చూసారు. నాకు ఎలా తెలిసినట్టారా, నేను ఇక్కడ రిటైర్ అయిపోయిన తర్వాత తడుపులో డ్యూటీ చేస్తున్నాను అక్షత ప్రసాద్ గారు హాస్పిటల్లో. లారీ మీద సైక్లిస్ట్ ఉండి వస్తుంటే లారీ తిరగబడిపోయింది. ఆ యాక్సిడెంట్ అప్పుడు సరిగ్గా ఇక్కడే దెబ్బ తగిలింది సట్టగా, ఎక్స్రే తీస్తే అందులో ఇంకా బుల్లెట్ ఉంది. దానికి సంబంధించి పెద్ద డాక్టర్ గారు చూసి అన్నాడు, ఏంటి ఇది మళ్ళీ బుల్లెట్ ఉంది, అది ఇదే అంటే పేపర్ వాళ్ళు వచ్చి అది వచ్చి ఇది వచ్చి పెద్ద అంగామాగం చేస్తారు, దీనివల్ల నీకు ఏమి ఇబ్బంది లేదు కదా అని చెప్పన్నారు. ఇబ్బంది ఏమి లేదండి, అంటే ఇలా గెలుపుతున్నా కానీ తెలవదు, ఇలాగన్నాండి ఇక్కడ తెలవదు, ఇది ఇక్కడే తగిలి బుల్లెట్లు తగిలి, ఇలా గిల్లా కానీ పెద్దగా ఏమి ఉండదు. అయితే మామూలుగా నడుస్తున్నాం చేస్తున్నాం కాబట్టి మనకు పెద్ద ఇబ్బంది ఏమీ లేదు. దాని గురించి ఇంకా అప్పటి నుంచి ప్రస్తావన తీసుకురాలేదు, దానికోసం తీయాలనే ప్రయత్నం ఏమి లేదు. బాగా ముడి దగ్గర కంటే వెళ్ళి ఆగుంది, దానివల్ల నీకు చేసినంత మాత్రాన్ని ఏమీ లేదు, చేయకపోయినా ఏమీ లేదు కదా అది వదిలేసారు. దాన్ని ఇంతకుముందు అంటే దెబ్బలు తగిలిన తర్వాత కొంచెం బాగా వీక్ అయిపోయానండి, ముందు బాగా ఉండేవాడి, హెల్తీగా ఉండేవాడు. ఇప్పుడు రిటైర్డ్ ఎక్స్ సర్వీస్ మ్యాన్ అన్నా కానీ ఎవరో దీన్ని అనే స్థితిగా అనమాట, కొంచెం మైండ్లో భయం, ఇంకా భయం ఇంకా అలాగే ఉండిపోయింది అప్పటి నుంచి కూడా. చిన్న సర్వీస్ గురించి ఇప్పుడు ఎక్స్ సర్వీస్ మ్యాన్ అంటే ఎవరో నమ్మరు, ఇలాగైపోయాం కదా. అప్పుడు కేటగిరీ కట్టా అంటారు కదా, ఏం మనకు తెలియదండి, పర్వాలేదు ప్రాణం అదే కేటగిరీ. గవర్నమెంట్ అదేంటే డాక్టర్ అలా చేయలేదు, కేటగిరీ చేయాలి, యాక్చువల్లీ నాకు కూడా చేయాలి, గవర్నమెంట్ చేయలేదు, అయినా మేము సంతోషంగానే ఉన్నాం. బట్ గవర్నమెంట్ చేయలేదని మాకు ఏమి లేదు, అలాంటి ఇబ్బంది ఏమీ లేదండి, గవర్నమెంట్ ఏదో సజెషన్ చేయలేదని. కాకపోతే ఆ వాళ్ళు ఉన్న దాన్ని బట్టి మనకి ఏదో చెయ్యాలి గవర్నమెంట్, ఏదో మా ఆఫీస్ కానీ పెట్టారు కొంతవరకు, వాళ్ళు చేసిన దానికి మాకు
అవార్డ్స్ ఇవ్వాలి, అవార్డ్స్ ఇవ్వాలి వాళ్ళ స్టేట్ బిల్లింగ్ పెట్టుకున్నారు. సౌత్ ఇండియాది, ఇది నార్త్ ఇండియాది అనే భావన వచ్చేసి ఆ రోజు నేను అలెక్ట్ చేయలేదు. అలెక్ట్ చేస్తుంటే ఆయనకు అవార్డ్స్ ఇద్దరు, ఎంతో కొంత అమ్మాయి వాటి ఇద్దరు గవర్నమెంట్ కదా. అప్పుడు మాకు ఒక లెటర్ ఒకటి ఇచ్చారు ఆవిడ, అమర్షా హాస్పిటల్ అడ్మిట్ అయితే ఇందిరాగాంధీ గారు రావటం, మమ్మల్ని చూడటం, అలాగే డిఫెన్స్ మినిస్టర్ గారు, తర్వాత ఆర్మీ కమాండర్ వీళ్ళందరూ రావటం జరిగింది.